อนซ้ ำ จบแล้ว จบแล้ว กูเลยสิได้จกออกจาก เอาแม่ หัวหน้าบูธ โอ้นบิว ร้องเพลงถ่าพี่ถ่าน้อง ซ้ำเฮ็ดแรงเฮ็ดง่ายค่ะพี่น้อง บิวประภาพร พรประภา พรประภา เดี๋ยวเบิ่งหุ่นแล้วมันบุยแล้วนี่ อย่ากัด อย่ากัดกู กู มันบุยหมด มันไงก็ นักร้องหมอลำซิ่งสาวจากจังหวัดขอนแก่นค่ะ ค่ะ หุ่นดีขาวสวย เอาอันขายก้อยขายอ้ายกันเลยค่ะ ลองกับพี่ไม้กับน้ำกันกัน แม่ข่อยได้กระต่ายเฮีย ขายก้อยขายอ้าย เอ้ย หัวใจนิสัยบ่ดีดีกว่า อุ้ย เพลงบ่ดังร้องอยู่ติลูก นิสัยบ่ดี แม่นบ่ เออ ติ คิดฮอดมันเนาะ เออ คิดฮอดที่มันร้องเพลงนี้นะ น่าสิว่าตายไวปานนี้ให้ โอ้ย เล่นได้บ่ เล่นได้บ่ เล่นได้บ่อาจารย์ดนตรี เล่นบ่ได้เพิ่นบ่จ้างเด้อมื้ออื่นน่ะ มาลงงานได้บ่มื้ออื่น ให้เจ้ามื้อหนึ่ง เอ๊ะ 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 เพื่ออะไรเด้อ สี่สาวดาวน์ซินโดรมในช่วงนี้ ดาวน์ซินโดรม เออ คือว่าดาวน์ซินโดรมกูสั่น เอ้า แต่ว่าคือว่าสั่นแต่ละคน ฝากศิลปินนางเอกสาวสุดสวยก็แล้วกันค่ะพี่น้องค่ะ บิว พรประภา ใหม่ พัชรี เมวิกา แล้วก็น้องปูเป้ค่ะ จักเป็นอิหยังปากบอกว่าซังกะยังคิดฮอด ข่มใจเอาไว้ตลอด กะยังบ่ฟัง ยังคิดฮอดเขา มันคือต้นฉบับแท้ ก็รู้ทั้งรู้ เขาบ่มีทางกลับมารักเรา อยู่ซะเด้อใจเศร้า บ่มีเขา เฮาต้องอยู่ได้ คันเขาสิไป เอาเชือกมัดไว้ คือสิบ่อยู่ กลับมาลองคิดดู ห้ามได้แต่ตัว บ่อาจห้ามใจ ปล่อยเขาไปโลด คันเขาอยากมีผู้ใหม่ เราควรอวยพรส่งท้าย ให้เขาโชคดีกับคนใหม่ซะ นิสัยบ่ดี เขาห้ามปานนี้ กะยังบ่ฟัง เขามีดีอีหยังน้อ หัวใจคือจั่งห่วงหา คิดนำอำลำ คิดฮอดถ้อยคำ คิดฮอดแววตา คิดเห็นตลอดเวลา คิดเห็นเขาหน้าคนบ่จริงใจ จักเป็นอีหยัง ปากบอกว่าซังกะยังใจอ่อน ยามสิกินสินอน ห้ำมีห้ำฮอน คิดฮอดวางวาง คงใจอยากได้ สิเป็นสิตาย ใจบ่เชื่อฟัง สร้างมาเป็นตาซังแท้น้อหัวใจ นิสัยบ่ดี โอ้ ขนลุก อย่าหลอกบวชก็ต้นฉบับหลายหนาลาอยู่เด้ พอแล้วแม่ ต้นฉบับหนาลา เรียกต้นฉบับเนาะ ทางสิดังมาตาย ใครอยู่อีเป๋มันจื่อได้อยู่เนื้อเพลงนี่ วันนี้วันจำเพลงไหน ก็โคเวอร์พุ่นละเนาะ เพลงดังใน ม.ส. ตอนนี้ ตั้งหากระลอกได้เพลงนี้ คันเขาสิไป เอาเชือกมัดไว้ คือสิบ่อยู่ เสียงดีกว่าต้นฉบับ กลับมาลองคิดดู ห้ามได้แต่ตัว บ่อาจห้ามใจ ปล่อยเขาไปโลด โอ้ย คันเขาอยากมี อย่าว่าแม่ เราควรอวยพรส่งท้าย ให้เขาโชคดีกับคนใหม่ซะ นิสัยบ่ดี เขาห้ามปานนี้ ก็ยังบ่ฟัง เขามีดีอีหยังน้อ หัวใจเฮาจั่งห่วงหา คิดนำอำลำ คิดฮอดถ้อยคำ คิดฮอดแววตา คิดเห็นตลอดเวลา คิดเห็นเขาหน้าคนบ่จริงใจ จักเป็นอีหยังปากบอกว่าซังกะยังใจอ่อน ยามสิกินสินอน ท สร้างมาเป็นตาซังแท้น้อหัวใจ นิสัยบ่ดี มันทองสารพัดมาเข้ากันแฮงแท้ ก็คือได้แล้วเนาะ เออ อีกหนึ่งผลงานเพลงในช่วงนี้ก็แล้วกันค่ะ ขายก้อยหอยอ้ายค่ะ พาแม่ไปขายก้อยก่อน จ้ะ เห็นกินก็พอดีๆ นั่น ซอยจุเพิ่นน่ะ เนาะ เอาก้อยขมๆ ให้แม่จักจานนี่แหละ อ่ะ เดี๋ยวต่อแป๊บหนึ่งนะเจ๊ ข้าวเหนียวฮ้อนๆ นำ ไปนึ่งข้าวแม่เป้ คันมีแต่ก้อยสิ มีหยอยหมาบ่ แล้วคือเก่าแท้ อ่อมลิง อ่อมลิง พี่น้องซื้อบัตรจองตั๋วซอยกันนะคะ วันนี้บัตรละ 100 บาทนะคะ พี่น้องฟ้าวถ้าเข้านะคะ ตอนนี้แอดมินกำลังทำงานนะคะ ใช่แล้วค่ะ มื้ออื่นเจอกันแน่นอนค่ะ ขายก้อยหอยอ้าย อยู่เพิงนาใจ ข้างปั๊มน้ำมัน โชเฟอร์แท็กซี่คนนั้น วันนี้ทั้งวันบ่เห็นสอดมา อ้ายเคยมาสั่งพวงนมยางลวกคันแท้นา ก้อยขมๆ ให้อ้ายแน่ล่ะ ขมตายมาบ่เอาเรื่องกัน เมื่อน้องคนก้อย ตาก็คอย อีห่านี่ เหลียวแนมแท็กซี่ จนหลายจานเกือบลืมเติมบิล ลูกค้าคอยติ ขมน้อยทั้งวัน เกิดเรื่องหยังน้อ บ่สอดพ้อข้างปั๊มน้ำมัน ติดไฟแดงหรือรถชนกัน รู้ไหมทั้งวันน้องคอยเป็นห่วง ซี้นใหม่ๆ เตรียมไว้ก้อยตามอ้ายสั่ง เครื่องในสี่อย่าง หั่นแช่ในลังเป็นพวง ข้าวเหนียวฮ้อนๆ นึ่งด้วยไฟและใจทั้งดวง ปานใดสิมาถามทวง เมนูประจำให้น้องดีใจ ขายก้อยหอยอ้าย กระวนกระวาย หัวใจหนหวย หรืออ้ายเจอคนสวยๆ สาวขายประกัน เข้ามาปันใจ จนลืมคิดฮอด ว่าเคยมาจอดกินก้อยขม มันสิตื่นจังได๋ เดี๋ยวพวกมัน น้องตาจน มันทันตื่น มันตื่นไปบ่ เหลือแต่หัวใจที่ใกล้บูดแล้ว คือตื่นแล้วตาเป็นจังซั่นก็บ่จักแม่ ตื่นแล้ว ตื่นแล้ว เบิ่งบ่ออกเลย พี่น้องอย่าลืมซื้อบัตรจองตั๋วเข้ามากันแล้วกันค่ะ หนึ่งบัตรเท่ากับหนึ่งกำลังใจ เป็นกำลังใจให้เจซีก้าวผ่านวิกฤตนี้ไปให้ได้ค่ะ ขอบคุณพี่ขอบคุณน้องทางบ้านก็แล้วกันค่ะ ขอบคุณพี่น้องที่ซื้อบัตรเข้ามากลุ่มไลฟ์เจซี ศิลปินร่วมใจสร้างบ้านให้เจซี ขอบคุณทุกคนก็แล้วกันค่ะ ซี้นใหม่ๆ เตรียมไว้ก้อยตามอ้ายสั่ง เครื่องในสี่อย่าง หั่นแช่ในลังเป็นพวง ข้าวเหนียวฮ้อนๆ นึ่งด้วยไฟและใจทั้งดวง ปานใดสิมาถามทวง เมนูประจำให้น้องดีใจ ขายก้อยหอยอ้าย กระวนกระวายหัวใจหนหวย หรืออ้ายเจอคนสวยๆ สาวขายประกัน เข้ามาปานเนื้อใจ จนลืมคิดฮอดว่าเคยมาจอดกินก้อยคงตาย เตือน เตือน น้องท่าจนซี้นใหม่ๆ เหลือแต่หัวใจที่ใกล้บูดแล้ว ฝากพี่น้องเป็นกำลังแรงใจนำแน่เด้อพี่น้องเด้อ เข้ากลุ่มตอนนี้ยังทันนะคะ แล้วก็สามารถเข้ากลุ่มได้เรื่อยๆ เลย จนกว่า จนกว่า แม่นพี่น้อง แม่นมื้ออื่นพี่น้องอยากเบิ่งอีก พี่น้องก็สามารถซื้อบัตรเข้ามาได้ ค่ะ เบิ่งย้อนหลังกันได้ครับพี่น้อง จ้ะ ค่ะ มื้อนี้อาจจะบ่จุใจ แต่เรียนเชิญพี่น้องไปมื้ออื่นนำก็ได้ แม่นค่ะ แม่นแล้วค่ะ มื้ออื่นเจอกันแน่นอนค่ะ กับหมอลำซิ่งร่วมสมัยใหม่ปัจจุบันนี้ใจเลิศนะคะพี่น้องค่ะ หนึ่งบัตรเท่ากับหนึ่งกำลังใจค่ะ มื้ออื่น แม่เอาจังซี่ดีกว่า